ముందు రోజు రాత్రి మేము గైరంగర్ చేరుకునేసరికి చీకటి పడింది. పెద్దగా చుట్టుపక్కల ఏమీ కనిపించలేదు. కానీ పొద్దున్నే లేచి బయటికి చూడంగానే అందమైన పచ్చని ప్రకృతి మాకు దర్శనమిచ్చింది. మేము ఇప్పుడున్న గైరంగర్ ఫ్యోర్డ్ ప్రాంతం నార్వే రాజధాని ఓస్లో నుండి 560 కిలోమీటర్ల దూరంలో ఉంది. అంటే సుమారు 8 గంటల దూరం అన్నమాట. నార్వే అంతటా అనేక ఫ్యార్డ్స్ ఉన్నాయని ముందు బ్లాగ్లో చెప్పుకున్నాం కదా. అలాంటి అనేక అందమైన ఫ్యార్డ్లలో గైరంగర్ ఫ్యార్డ్ చాలా ప్రముఖమైనది. యునెస్కో వరల్డ్ హెరిటేజ్ లిస్ట్లో కూడా దీనికి చోటు ఉంది. For your safety, please listen carefully to this announcement. Life jackets are located in the chests that you see on deck and in the salon. We have life jackets for every passenger on board this vessel. If the captain sounds the alarm, put on a life jacket immediately. గైరంగర్ ఫ్యోర్డ్ అందాలను మరింత దగ్గరగా వీక్షించాలన్నా, ఇక్కడి అనేక సొగసైన జలపాతాలను చూడాలన్నా బోట్ టూర్ బుక్ చేసుకోవడం తప్పనిసరి. ఈ టూర్స్ మే నుండి సెప్టెంబర్ వరకు అందుబాటులో ఉంటాయి. గంట బోట్ టూర్ ధర 380 నార్వీజియన్ క్రోనలు, అంటే సుమారు $35. గంటన్నర ధర 425 నార్వీజియన్ క్రోనలు. I'm running out of time, every day goes by so fast. And every moment counts, baby, I don't wanna miss a thing. We can sleep under the stars, we can sleep under the stars. Or hang out in hotel bars, driving somewhere in your car. We can sleep under the stars, we can sleep under the stars. Under the stars. బోట్ టూర్లో ఇక్కడ కొన్ని వందల ఏళ్లుగా వదిలేయబడ్డ పంట పొలాలు, వాటి చరిత్ర మరియు అప్పటి ప్రజల జీవన విధానం గురించి తెలుసుకోవచ్చు. మే నుండి జూలై సమయంలో గైరంగర్ ఫ్యోర్డ్ చూడటానికి అనేక యాత్రికులు వస్తూ ఉంటారు. ఈ మాసాల్లో ఇక్కడి జలపాతాలు మరింత జలకళని సంతరించుకుంటాయి.
హలో, మేము ఇప్పుడు గైరాంగర్ ఫ్యోర్డ్లో ఉన్నామన్నమాట. ఇప్పుడే బోట్ ట్రిప్ అయిపోయింది. సో బేసిక్గా దీని గురించి ఏంటంటే మెయిన్గా ఐస్ ఏజ్లో ఐస్ అంతా మెల్ట్ అయ్యి ఇట్లా ఈ మౌంటైన్స్ అని బయటికి వచ్చి ఇట్లా ఇట్లా ఫామ్ అయింది అనమాట ఈ ఫ్యోర్డ్. సో ఇది ఒక యునెస్కో హెరిటేజ్ సైట్ అనమాట. ఇది చూస్తే ఇక్కడ చాలా చాలా డిఫరెంట్ వాటర్ ఫాల్స్ ఉంటాయి ఈ చుట్టుపక్కల అన్నిట్లో. ప్రతి చోట ప్రతి కొండకు ఒక వాటర్ ఫాల్ ఉంది. నేను ఇక్కడ చెప్పిన ప్రకారం ఏంటంటే ఇది ఈ రాక్స్ వీక్ ఉన్నాయంట, ఎప్పుడైనా ఫ్యూచర్లో కూలిపోవచ్చు అంట ఇది. యా, కానీ ఇక్కడ చాలా మంది అంటే ప్రస్తుతానికి ఇక్కడ చాలా మంది అనమాట. బేసిక్గా మంచి మేము అక్కడ ఉన్నాం, ఆ క్యాబిన్ లో ఉన్నాం అనమాట. అట్లా బొమ్మల్లా కనబడుతున్నాయి కదా అది. అక్కడ కయాకింగ్ బోట్స్ అవి. యా, హాయ్. మేము ఇప్పుడు రెస్టారెంట్ పేరు ఏంటిది మర్చిపోయినా, ఓలే కెఫేకి వచ్చాం అనమాట. ఇక్కడ సర్ప్రైజింగ్గా మాకు చీజ్ పై అంటే వెజ్ స్టఫ్, అసలు వెజ్ సాలడ్, ఇదేమో వెజిటేరియన్ క్యాల్జోనే, ఇంకా పక్క షాప్లో నుంచి ఫలాఫల్ చపాతీ కూడా పట్టుకొచ్చాము. సో లాట్ ఆఫ్ వెజ్ స్టఫ్ మాకు దొరికింది ఇప్పుడు తినడానికి. వీఆర్ ఎక్సైటెడ్ టు ఈట్ ఇట్. మూడవ రోజు మా రెండవ గమ్యం అట్లాంటిక్ ఓషన్ రోడ్. ఈ రోడ్డు నార్వే యొక్క ఇంజనీరింగ్ ఫీట్ ఆఫ్ ద సెంచరీగా గుర్తించబడమే కాకుండా ప్రపంచంలోకెల్లా అత్యంత అందమైన డ్రైవ్గా ఎన్నికవ్వబడింది. (1989) నిర్మాణం పూర్తి చేసుకున్న ఈ రోడ్డు అమెరికాలో ఫ్లోరిడా కీస్ మాదిరిగా నార్వే ప్రధాన భూభాగంతో అనేక చిన్న చిన్న దీవులను కలుపుకుంటూ అట్లాంటిక్ మహాసముద్రం అంచు నుండి వెళుతుంది. కారుని నియమించిన ప్రదేశంలో పార్క్ చేసుకొని ఇక్కడ ఒక కొండ హైక్ చేయొచ్చు, లేదా కెఫేలో కాఫీ తీసుకొని ట్రైల్లో నడుస్తూ సముద్రపు గాలులను ఆస్వాదించవచ్చు. ఇలా 1600 అడుగుల ఎత్తైన కొండలను దాటుకుంటూ అట్లాంటిక్ మహాసముద్రపు ప్రశాంత అలల సవ్వడి వరకు సాగిన మా మూడవ రోజు ప్రయాణం మాకు అనేక మధురానుభూతులు మిగిల్చింది.